إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا صلى الله عليه وسلم وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ޚަލްޤު ކުރައްވާ، އިންސާނުންނަށް ވަނީ މާތްވެގެންވާ ނިޢުމަތްތަކެއް ދެއްވާ. އޭގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އިންސާނުންނަށް ދުނިޔޭގަ ވާ ތަކެތީގެ ޢިލްމު އުނގެނުމުގެ ތައުފީޤު ދެއްވާފަ. ހަމަ އެހެންމެ އާދަމް ޢަލައިހިއްސަލާމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ދުނިޔޭގަ ލައްވާފައިވާ ތަކެތީގެ އެއްޗިހީގެ ނަންތައް ދަސްކޮށްދެއްވާފަ. އެކަން ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، وعلم آدم الأسماء. އާދަމް ޢަލައިހިއްސަލާމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ އެއްޗެއްގެ ނަންތައް ދަސްކޮށްދެއްވިއޭ. ހަމަ އެހެންމެ ބައެއް ކަންތައްތަކަކީ އަޅުގަނޑުމެންނަށް ވަންހަނާވެ، އެ އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އެއްވެސް ޚަލްޤަކަށް، ފަރާތަކަށް، މަޚްލޫޤަކަށް އިނގިގެން ނުވާ ކަންތައްތައް. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ފަސް ކަމެއްގެ ޢިލްމު އެކަލާނގެ ޒާތުފުޅަށް ފޮރުއްވަވާފަ. ހަމަ އެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެފަސް ކަންތައް އިނގެން ވަނީ. މި ކޮން ފަސް ކަމެއްތޯ؟ އެއްވެސް މަޚްލޫޤަކަށް، ޖިންނިއަކަށް ވިޔަސް، އިންސިއަކަށް ވެގެން ވިޔަސް، އެ އެއްވެސް މީހަކަށް މި ފަސް ކަމެއް ނޭނގެ. ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް މި ފަސް ކަން އިނގެން ވަނީ. މީ މިއަދުގެ ފިލާވަޅަކީ ދުރޫސުލް އީމާނުގެ. މިކަން ބަޔާން ކުރައްވާ މާތް ﷲ ރުއްސުންލެއްވި އިބްނު ޢުމަރު ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވިއޭ، مفاتيح الغيب خمس لا يعلمها إلا الله. ޣައިބުގެ ތަޅުދަނޑި ފަހެކޭ. މި ތަޅުދަނޑިތައް ހަމައެކަނި ދެނެވޮޑިގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޣައިބުގެ ތަޅުދަނޑި ފަހެކޭ. މި ފަސް ކަންތައް ހަމައެކަނި ދެނެވޮޑިގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މިކަން ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، وعنده مفاتيح الغيب لا يعلمها إلا هو. ހަމަކަށަވަރުން މި ޣައިބުގެ ތަޅުދަނޑިތައް ނުވަތަ ޣައިބުގެ ޢިލްމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އެއްވެސް މަޚްލޫޤަކަށް އިނގިގެނެއް ނުވޭ. އެއީ މަލާއިކަތަކަށް ވިޔަސް، ޖިންނިއަކަށް ވިޔަސް، އަދި އިންސިއަކަށް ވިޔަސް، އެއެއް އިނގިވޮޑިގެން ނުގަންނަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޣައިބުގެ ޢިލްމު އެކަލާނގެއަށް އެކަނި ނުވަތަ އެކަލާނގެ އަމިއްލަ ނަފްސުފުޅަށް އެކަނި އިނގޭކަން ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ ކީރިތި ޤުރުއާނުގަ، قل لا يعلم من في السماوات والأرض الغيب إلا الله. ކަލޭގެފާނު ވިދާޅުވާށޭ، އޭ ނަބިއްޔާއޭ، ހަމަކަށަވަރުން އުޑުތަކާ ބިންތައް ހެއްދެވި އިލާހު، އެ އިލާހަށޭ ޣައިބުގަވާ ކަންތައްތައް މޮޅަށް ދެނެވޮޑިގެން ވާނެ. އެހެން އެއްވެސް ޚަލްޤަކަށް ޣައިބުގަވާ ކަމެއް ދެނެވޮޑިގެން ނުވޭ. ޣައިބުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެންނަށް އެބަ އިނގެންޖެހޭ ޣައިބަކީ ކޮބާކަން. ޢިލްމުވެރިން ވިދާޅުވަނީ، ޣައިބު މާނަ ކުރައްވަމުން، ޣައިބަކީ ލޮލަށް ނުފެންނަ ތަކެއްޗެއް. އިންސާނެއްގެ ލޮލަށް، ޖިންނިއެއްގެ ލޮލަށް، ހަމަ އެހެންމެ މަލާއިކަތަކަށްވެސް އެނގިގެން ނުވާ ތަކެއްޗަށް މި ކިޔަނީ ހަގީގަތުގަ ޣައިބު. ބައެއް ޢިލްމުވެރިން މި ޣައިބު ބައްސަވާ ދެބަޔަކަށް. އެއްބަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ހަމަ އެކަނި އިނގިގެންވާ ޢިލްމު. އަނެއްބަޔަކީ އިންސާނުންގެ ތެރެއިން ބައެއް މީހުންނަށް އިނގި، އަނެއްބައި މީހުންނަށް ނޭނގުން. އެވެސް ވަނީ ޣައިބުގެ ތެރޭގަ. މިސާލަކަށް، އަޅުގަނޑުމެންގެ ތެރޭގަ ދިރިއުޅެމުންދާ ބައެއް މީހުންނަށް ބައެއް ކަންތައްތައް އިނގިދާނެ. ބައެއް ޙަދީޘްތައް އަޑުއަހާނެ. އަނެއްބައި ބޭފުޅުން އެއްޗިސް ނޭނގިދާނެ. ދުނިޔެމަތީގެ ޢިލްމު ކޮންމެހެން އެ ޢިލްމަކީ އަޅުގަނޑުމެންގެ ލޮލުން ފެންނަން ޖެހޭ އެއްޗަކަށް ނުވޭ. ބައެއްފަހަރު އެއްޗެއް ބޭނުންކޮށްގެން، އާލާތެއް، މެޝިނެއް ބޭނުންކޮށްގެން އެ ހޯދާ ހޯދުން އެވެސް ވަނީ ހަގީގަތުގަ ޣައިބަކަށް ނޫން. އެ ކީއްވެގެން؟ އެއްޗެއް ފެނުމަށްފަހު އެ އޮތީ އޭތި އަޅުގަނޑުމެންނަށް ފެނިފަ. ޣައިބަކީ އަޅުގަނޑުމެންނަށް ނުފެންނަ އެއްޗިހި، އަޅުގަނޑުމެން އެ ހިސާބަކަށް ވާސިލު ނުވާ އެއްޗިހި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ލޮލަށް ނުފެންނަކަން ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، عالم الغيب والشهادة الكبير المتعال. އެކަލާނގެއީ ފެންނަ ތަކެއްޗާ ނުފެންނަ ތަކެތި ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އަޅުގަނޑުމެން އަންނަމާ މި ޙަދީޘަށް. މި ޙަދީޘްގަ އެންމެ ފުރަތަމަ އިބްނު ޢުމަރު މި ވިދާޅުވަނީ، ފަސް ކަމެއްގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އެއްވެސް މަޚްލޫޤަކަށް ނޭނގޭނެ. އޭގެ ތެރެއިން ފުރަތަމަ ކަންތައް ބަޔާން ކުރަމުން އިބްނު ޢުމަރު ވިދާޅުވަނީ، لا يعلم ما تغيض الأرحام إلا الله. މާމީހާ ބަނޑުގަވާ ނުވަތަ ރަޙިމުގަވާ ކުއްޖަކީ ކޮންކަހަލަ ކުއްޖެއްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އެއްވެސް މަޚްލޫޤަކަށް އިނގިގެނެއް ނުވޭ. މިތާގަ އެ ކުއްޖާގެ ނިސްބަތްކޮށް މި އަންނަނީ އެ ކުއްޖާގެ ރިޒްގާ، އެ ކުއްޖާގެ އަޖަލާ، އެ ކުއްޖާއަކީ ކާމިޔާބު ލިބޭނެ މީހެއްތޯ ނުވަތަ ބަދުނަސީބުވެރިއެއްތޯ ހަމައެކަނި އިނގިގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެއީ މިތާގެ މުރާދަކީ. އެހެންވެގެން މިކަން ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙިމުގަ ފޮރުވިގެންވާ ނުވަތަ ރައްކާ ކުރެވިފަވާ އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަނިކަން ދެނެވޮޑިގެން ވަނީ ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، الله يعلم ما يجمع كل أنثى وما تغيض. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އަންހެނަކު މާ ބަނޑުގަ ގަރުބަ ގަންނަ ތަކެއްޗާ، ރަޙިމުގަ އުނިކުރާ ތަކެއްޗާ އަދި އިތުރުކުރާ ތަކެތި އެންމެ މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، لله ملك السماوات والأرض. އުޑުތަކާއި ބިމުގެ ވެރިރަސްކަލާނގެއީ ﷲ އޭ. އެއަށްފަހު ވަޙީ ކުރައްވަނީ، يخلق ما يشاء. އެކަލާނގެ އިރާދަ ކުރެއްވި އެއްޗެއް އެކަލާނގެ ހައްދަވަތޭ. ހަމަ އެހެންމެ، يهب لمن يشاء إناثا ويهب لمن يشاء ذكورا. އަނެއް އާޔަތުގަ އަންނަނީ، ويهب لمن يشاء الذكور. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް އިރާދަ ކުރެއްވި މީހަކަށް އަންހެން ދަރިއެއް ދެއްވައޭ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި މީހަކަށް ފިރިހެން ދަރިއެއް ދެއްވައޭ. އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން، އެމީހުން އެބައިމީހުންގެ އަނބިންނާ އެކީގަ ރޭ ކުރުމުގެ ކުރިން ބައެއް މީހުން އޭނަ ދެކެން ބޭނުންވޭ ފިރިހެން ކުއްޖެއް ފުރަތަމަ ލިބުމަށް، ނުވަތަ އަންހެން ކުއްޖެއް ފުރަތަމަ ލިބުމަށް. އެމީހުންގެ އެގޮތަށް ވިސްނާގެން އެމީހުން ރޭ ކުރި ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޔާ ކަނޑައަޅުއްވާ ގޮތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ދަރިން ދެއްވަނީ. ބައެއް މީހުންނަށް ތިން ހަތަރު ފަހަރު، ތިން ހަތަރު ފަސް ހަދަރިން ލިބޭއިރުވެސް ލިބޭ ހުސް ފިރިހެން ދަރިން. އަނެއްބައި މީހުންނަށް ހުސް އަންހެން ދަރިން. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް މިންވަރު ކުރައްވާފަވާ ގޮތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ތަޤްދީރު ކުރައްވާފަވާ ގޮތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން އާޔަތެއްގަ ވަޙީ ކުރައްވަނީ، أو يزوجكم ذكورا وإناثا ويجعل من يشاء عقيما إنه عليم قدير. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ މި ކުރައްވަނީ، ނުވަތަ އެއުރެންނަށް ފިރިހެނުންނާއި އަންހެން ދަރިން ދެއްވަތޭ. އަދި އެކަލާނގެ އިރާދަ ކުރެއްވި މީހަކު ދަރިމާ ނުވާ މީހެއްކަމުގަ ލައްވަތޭ. ހަމަކަށަވަރުން އެކަލާނގެއީ މޮޅަށް ދެނެވޮޑިގެންވާ ކުޅަދުންވަންތަ ރަސްކަލާނގެ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހަކަށް ދަރިއެއް ދެއްވަންޏާމު، އެކަމެއް ލިޔުއްވާ، އެ ދަރިއެއް ދެއްވާ ކަމާ، އެ ދަރީގެ ރިޒްގާ، އެ ދަރީގެ އަޖަލު، އެކަން ބަޔާން ކުރައްވާ. މާތް ﷲ ރުއްސުންލެއްވި އިބްން މަސްޢޫދުގެ ކިބައިން ރިވާވެގެން އަންނަ ޙަދީޘެއްގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވިއޭ، إن أحدكم يجمع خلقه في بطن أمه 40 يوما. ހަމަކަށަވަރުން ތިޔަބައިމީހުން ކުރެ ކޮންމެ މީހެއް އޭނަގެ މަންމަގެ ބަނޑުގަ، އެބަހީ ރަޙިމުގަ، 40 ދުވަސް ވަންދެން ނުޠުފާއެއް، އެބަހީ މަނިތިއްކެއްގެ ގޮތުގަ އޭނާ ޚަލްޤު ކުރައްވައޭ، އެއްކުރައްވައޭ. އެއަށްފަހު އިބްނު މަސްޢޫދު ވިދާޅުވަނީ، ثم يكون علقة مثل ذلك. އެއަށްފަހު ގަނޑު ލޭކޮޅެއްގެ ގޮތުގަ އެހާ ދުވަހެއް، 40 ދުވަސް. ދެން ޙަދީޘްފުޅު ކުރައްވަނީ، ثم يكون مضغة مثل ذلك. އެއަށްފަހުގަ މަސްކޮޅެއްގެ ގޮތުގަ އެހާ ދުވަހެއް. ދެން ޙަދީޘްފުޅު ކުރައްވަނީ، ثم يرسل إليه ملك. އެއަށްފަހު މަލާއިކަތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މައިމީހާގެ ގާތަށް ފޮނުއްވައޭ. ކީއްކުރަންތޯ؟ ޙަދީޘްފުޅު ކުރައްވަނީ، فينفخ فيه الروح. އަދި އޭނާ ގައިގަ ފުރާނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުއްވައޭ. އަދި ވަޙީ ކުރައްވަނީ، ويؤمر بأربعة كلمات بكتب. އަދި އެ މަލާއިކަތުންނަށް ވަޙީ ކުރައްވަނީ ހަތަރު ކަމެއް، ހަތަރު ކަލިމައެއް ލިޔުމަށް. އޭގެ ތެރެއިން ފުރަތަމަ ކަމަކީ، رزقه، އޭނާގެ ރިޒްޤު ލިޔުއްވާށޭ. ދެވަނަ ކަމަކީ، أجله، އޭނާގެ އަޖަލު ލިޔުއްވާށޭ. ތިންވަނަ ކަމަކީ، وعمله شقي أم سعيد، އޭނަޔަކީ އަބާއްޖަވެރިއެއްކަމުގަ ވުމަށް ނުވަތަ ބާއްޖަވެރިއެއް ކަމުގަ ވުމަށް ލިޔުއްވާށޭ. އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފަތްކޮޅު ރައްކާ ކުރައްވާ. އެހެންވީމަ، މައިމީހާގެ ބަނޑުގަ އެ ދަރި ވަނިކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ރިޒްޤާ، އޭނަގެ އަޖަލާ، އޭނަޔަކީ ބާއްޖަވެރިއެއް ނުވަތަ އަބާއްޖަވެރިއެއްކަމަށް ކަނޑައަޅުއްވާ ލިޔުއްވާ ނިންމަވާ. އެހެން ރިވާޔަތެއްގަ ޙުޛައިފަތު ބިން އަސީދު އަލްޣިފާރީގެ ކިބައިން އަންނަ ރިވާޔަތެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، إن مر نطفة 42 ليلة بعث الله إليها ملكا فصورها. މައިމީހާގެ ރަޙިމުގަ ނުޠުފާއެއް ހަރުލާތާ 42 ރޭ ވެއްޖެ ހިނދު އެ ނުޠުފާގެ ގާތަށް މާތް ﷲ މަލާއިކަތެއް ފޮނުއްވައި. ކުރިން ރިވާޔަތުގައި 40، މި ރިވާޔަތުގަ އަންނަނީ 42 ރޭ. އެއަށްފަހު، وخلق سمعها، އެ ބަނޑުގަވާ ދަރިއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިވުމާ، وبصرها، ފެނުމާ، وجلدها، އަދި ގައިގަ މަސް ލައްވާ، ولحمها، އަދި ގައިގެ ހަންގަނޑު ލައްވުމާ އެކީގަ، وعظامها، އަދި ގަޔާގަ ކަށި ލައްވާ، އިންސާނެއްގެ ސިފައިގަ އެ ކުޑަ ދަރިފުޅު ބަނޑުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވައި. އެއަށްފަހު ޙަދީޘްފުޅު ކުރައްވަނީ، ثم قال يا رب أذكر أو أنثى؟ އެއަށްފަހު މަލާއިކަތް ބޭކަލުން ސުވާލު ދަންނަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް، މި ދަރިފުޅަކީ އަންހެން ދަރިއެއްތޯ ނުވަތަ ފިރިހެން ދަރިއެއްތޯ؟ ކޮން ގޮތަކަށްތޯ ބިނާ ކުރަންވީ؟ އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ އިއްވަވަނީ، فيقضي ربك ما شاء ويكتب الملك. ފަހެ ތިބާ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާނގެ އިރާދަ ކުރެއްވި ގޮތަކަށް ކަނޑައަޅުއްވާނެ. އެހިނދު އެ މަލާއިކަތުން އެއްކަލަ ފޮތުގަ ލިޔުއްވާ. އެއަށްފަހު މަލާއިކަތުން އަނެއްކާ ސުވާލު ދަންނަވަނީ، ثم يقول يا رب أجله. އޭ ހައްދަވާ ބޮޑު ކުރެއްވި ވެރި އިލާހޭ، މީނާގެ އަޖަލަކީ ކޮބާތޯއޭ؟ އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނެއްކާ ނިދާ އިއްވަވަނީ، ويقضي ربك ما شاء ويكتب الملك. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އިރާދަ ކުރެއްވި ގޮތަކަށް އެކަލާނގެ އިރާދަޔާ އެއްވަރަށް އޭނަގެ އަޖަލު ލިޔުއްވާނެ. އެހިނދު މަލާއިކަތުން އެކަން އެ ފޮތުގަ ލިޔުއްވާ. އެއަށްފަހު އަނެއްކާވެސް ސުވާލު ދަންނަވަނީ، ثم يقول يا رب رزقه، މީނަގެ ރިޒްޤަކީ ކޮބާތޯއޭ؟ އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، فيقضي ربك ما شاء ويكتب الملك. ފަހެ ތިބާ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާނގެ އިރާދަ ކުރެއްވި އެއްޗެއް ކަނޑައަޅުއްވާނެ، އެކަން ލިޔުއްވާށި. އެއަށްފަހު ދެން ވިދާޅުވަނީ، ثم يخرج الملك بالصحيفة في يده. ދެން އެ މަލާއިކަތް ބޭކަލުން އަތަށްލާގެން އެއްކަލަ ގަނޑު ހިފާގެން އަންނާނެ، އެބޭކަލުން ލިޔުއްވި. އެއަށްފަހު އޭގަ އެއްވެސް އެއްޗެއް އުނި އިތުރު ކުރުމެއް ނެތް ގޮތުގަ އޭތި ރައްކާ ކުރެވޭނެ. މީ އިންސާނާ އޭނަގެ މާމީހާގެ ބަނޑުގަ ވަނިކޮށް، އޭނަޔަށް ރިޒްގާ، އޭނަގެ އަޖަލާ، އޭނަގެ ހުރިހާ އެއްޗެއް ކަހަލަ ގޮތަކަށް ލިޔުއްވާ ނިންމަވާ މަލާއިކަތް ބޭކަލުން އެ ފަތްޕުޅުތައް ހިއްޕަވާގެން ވަޑައިގަންނަވާނެ ކަމުގެ ހެއްކެއް. މިކަމަކީ އެއްވެސް މީހަކަށް އިނގިގެންވާ ކަމެއް ނޫން. ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އިނގިވޮޑިގެން ވަނީ އޭނަޔަށް ލިބޭނެ ރިޒްގަކާ، އޭނަގެ އަޖަލަކީ ކޮބާކަން. ދެވަނަ ކަމަކަށް މި ޙަދީޘްގަ މި ބަޔާން ކުރާ ކަމަށް އައުމުގެ ކުރިން، މި ޒަމާނުގަ ބައެއް މީހުން ބުނޭ ތެދެއްމެ މެޝިންތަކާ އެއްޗިހި ވޭ، ސްކޭން ކުރެވޭ، މާމީހާ ބަނޑުގަވާ ދަރިއަކީ ކޮންކަހަލަ ދަރިއެއްކަން އެބަ އިނގޭ. އަންހެން ދަރިއެއްތޯ، ނުވަތަ ފިރިހެން ދަރިއެއްތޯ؟ ޢިލްމުވެރިން ވިދާޅުވަނީ މިތާގަ އެމީހުންނަށް އެއީ ކޮންކަހަލަ ދަރިއެއްކަން އެ އިނގެނީ އާލާތެއް ބޭނުންކޮށްގެނޭ. އެމީހުންނަކަށް ނޭނގެޔޭ އޭގެ ޒާތުގައި ކޮންކަހަލަ ދަރިއެއްކަމެއް. ހަމަ އެހެންމެގެ އެމީހުންނަށް އެއީ ކޮންކަހަލަ ދަރިއެއްކަން އެ ސްކޭނު ކުރާ މެޝިނުން އިނގޭކަ ހާލުގަ ވެސް ބައެއްފަހަރު އެމީހުން ސްކޭނުން ދައްކާ ގޮތާ ޚިލާފަށް އެބަ ލިބޭ ދަރިން. އެހެންވީމަ މީގެން ހެކި އެބަދޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށްކަން އިނގިވޮޑިގެން ވަނީ އޭނަޔަށް ލިބޭނީ ކޮންކަހަލަ ކުއްޖެއްކަން ވެސް. ހަމައެއާއެކީ ދެވަނަ ކަމަކަށް މި ޙަދީޘްގަ ޒިކުރުވެގެން އަންނަނީ، ولا يعلم ما في غد إلا الله. އެމީ މާދަމާ ހިނގާނީ ކޮން ކަމެއްކަން އެއްވެސް މީހަކަށް އިނގެން ނުވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ. ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، މުސްތަޤްބަލުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް އިނގެންވޭ. ތާރީޚު ވަނީ ލިޔެވިފަ. މިހާރު ހިނގަމުންދާ ކަންތައް އަޅުގަނޑުމެންގެ ލޯމައްޗަށް ފެންނަމުން އެބަދޭ. އެކަމަކު، މާދަމާ ވާނީ ކޮން ކަމެއްކަން ތިން އެއްވެސް ބޭފުޅަކަށް ނޭނގޭނެ. ތިބޭފުޅާޔަށް ރިޒްޤެއް ލިބިދާނެ މާދަމާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ އެއްޗެއް ނެތް. ކިހިނެއްތޯ އިނގެނީ؟ ވާރުތަވެރިއެއް، ތިމާގެ މީހެއް ނިޔާވެއްޖިއްޔާމު، އޭނަގެ މުދާ ލިބި ތިބާ މުއްސަނދިވެފަ ވެދާނެ. އެބަހުރި ވެފަ. ހަމަ އެހެންމެ ތިބާގެ އަޖަލު ތިބާޔަކަށް ނޭނގޭނެ. މާދަމާ ވާނެ ކަމެއް އެއްވެސް މީހަކަށް ނޭނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ. ދެން އަނެއްކަމަކީ، ولا يعلم متى تأتي المطر أحد إلا الله. ވާރޭ ވެއްސަވާނީ ކޮން ވަގުތެއްގަ ކަމެއް އެއްވެސް މީހަކަށް ނޭނގޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ. ކޮން ވަގުތެއްގަ ކަމެއް، ކޮން ތާކަށް ކަމެއް، ކީއްވެގެން ކަމެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އެއްވެސް މީހަކަށް އިނގޭނެ ޢިލްމެއް ނޫން އެއީ. މި ޒަމާނުގެ މީޓިއޮރޮލޮޖިކަލް ސެންޓަރުތަކާ ވަސީލަތްތައް ބޭނުންކޮށް، ޓެކްނޮލޮޖީ މިހާ މަތީ ދަރަޖަޔަކަށް ގޮއްސަ ހުރިއިރުވެސް، އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، ބައެއްފަހަރު ވިލާ ބޯވެ އުޑުމަތި އެއްކޮށް ކަޅުވެގެން ދާ ހިނދުވެސް، އެންމެ ވިސް ތިއްކެއްވެސް ނުޖަހާ އެ ވިލާތައް ދާތަން. އަނެއްބައި ފަހަރު ކުޑަކުޑަ ވިލާކޮޅެއް އައިސް މުޅި މަގުތައް އެއްކޮށް ތެއްމާލާތަން. މީ އެއްވެސް މީހަކަށް އިނގޭނެ ޢިލްމެއް ނޫން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ. ﷲ ތަޢާލާ މިކަން ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، هو الذي ينزل الغيث من بعد ما هو الذي ينزل الغيث من بعد ما قنطوا وينشر رحمته، وينشر رحمته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އެމީހުން އުއްމީދު ކަނޑާލުމަށްފަހު، އެކަލާނގެ ރަޙްމަތް، އެކަލާނގެ ރިޒްޤު އެމީހުންނަށް ލިބޭނެ ކަމުގެ އުއްމީދު ކަނޑާލުމަށްފަހު، އެކަލާނގެ އެމީހުންނަށް އުއްމީދު ދެއްވައޭ، ރިޒްޤު ދެއްވައޭ، ވާރޭ ވެއްސަވަތޭ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ދެއްވާ އެއްޗެއް. އަނެއްކާ މީ ވާރެއަކީ ރިޒްޤެއް. ބައެއް މީހުން ބުނޭ މީ ބޮޑު މުޞީބާތެކޭ ތެދެއްމެ. ބައެއްފަހަރު ވެހޭ ވާރެއަކީ ބައެއް މީހުންނަށް ޢަޒާބެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަހުރި ޢަޒާބު ދައްކަވާފަ އުޑުން ވާރޭގެ ގޮތުގަ. ހަމަ އެހެންމެ ކީރިތި ޤުރުއާނުގަ އެންމެ ގިނަ ވާރޭގެ ޒިކުރު ވެގެން އަންނަ ތަންތާގަ އައިސްފަ ވަނީ އެއީ ރިޒްޤެއްކަމަށް. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ ވަނީ، هو الذي أنزل من السماء ماء فأخرجنا به نبات كل شيء. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑުން ވާރޭ ވެއްސަވަތޭ. އަދި އެ ވާރޭގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިންތަކުގަ ހުރިހާ ބާވަތެއްގެ ގަސްތައް ފަޅުއްވަތޭ. އެހެންވީމަ އެ ރިޒްޤެއް އަޅުގަނޑުމެންނަށް ލިބިގެންދާ. ހަމަ އެހެންމެ ދެން އެއް ކަމަކީ، އެއްވެސް މީހަކަށް ނޭނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެކަނި ލިބިގެންވާ ޢިލްމުތަކުގެ ތެރެއިން އަނެއް ކަމަކީ، ولا تدري نفس بأي أرض تموت. އެއްވެސް މީހަކަށް ނޭނގޭނެ އެމީހާ މަރުވާނީ ކޮން ބިމެއްގަކަން، ކޮން ވަގުތެއްގަކަން، ކޮން ޙާލެއްގަކަން. ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެން ވަނީ. އެހެންވެގެން ކޮންމެ ނަފްސެއްވެސް މަރުވާނެ. އެ މަރު އައުމުގެ ކުރިން އެ ނަފްސެއް ޖެހޭ ތައްޔާރުވާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، لكل أمة أجل، ކޮންމެ އުއްމަތަކަށް އަޖަލު އައިސް ޖެހޭ. فإذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. އެމީހާގެ އަޖަލު، އެ އުއްމަތަކަށް އެ އަޖަލު އައިސް ޖެހުމުން އެއްވެސް ލަހެއް ފަހެއް ނެތި އެމީހާގެ ފުރާނަ ނުވަތަ އެބައެއްގެ ފުރާނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިއްޕަވާނެ. އެންމެ ފަހު ކަމެއްގެ ގޮތުން ޢިލްމުވެރިން މި ޙަދީޘްގަ ޒިކުރުވެގެން އަންނަނީ، ولا يعلم متى تقوم الساعة إلا الله. ޤިޔާމަތް ވާނީ ކޮން އިރަކުކަން، ކޮން ވަގުތެއްގަކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އެއްވެސް މީހަކަށް އެނގެނެއް ނުވޭ. އެއްވެސް މީހަކަށް އެނގިގެންވާ ކަމެއް ނޫން އެއީ، ޤިޔާމަތް ވާނީ ކޮން ވަގުތެއްގަކަން. އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ވެސް ސުވާލު ދެންނެވުނު، ޤިޔާމަތް ވުމާ ބެހޭ ގޮތުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يسألك الناس عن الساعة قل إنما علمها عند الله. ޤިޔާމަތް ވުމުގެ ވަގުތު މެދު މީސްތަކުން ކަލޭގެފާނާ ސުވާލު ކުރާނެތޭ. އެހިނދު ކަލޭގެފާނު ވިދާޅުވާށޭ، އެކަމުގެ ޢިލްމު ވަނީ ހަމަ ކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ. ވަރަށް މަޝްހޫރު ޙަދީޘެއް. މި ޙަދީޘް ކޮންމެސް ވަރަކަށް ޝަރަޙަކޮށްފަ އަޅުގަނޑުގެ ދަރުސް ކުރުކޮށްލާނަން. އެއީ ޖިބްރީލް ޙަދީޘް. ވަރަށް ގިނަ މީހުންނަށް އެނގޭނެ ޖިބްރީލް ޙަދީޘްއޭ ވިދާޅުވެއްޖިއްޔާ، އެއީ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ދީން އުނގަންނަވައިދެއްވި ޙަދީޘް. މި ޙަދީޘްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ޖިބްރީލްގެފާނު ވަޑައިގެން ސުވާލު ދަންނަވަނީ، އީމާން ކަމަކީ ކޮބާހޭ؟ އިސްލާމް ކަމަކީ ކޮބާހޭ؟ އިޙްސާން ކަމަކީ ކޮބާހޭ؟ އެއަށްފަހު ދެން ޖިބްރީލްގެފާނު ސުވާލު ދަންނަވަނީ، أخبرني عن الساعة، ޤިޔާމަތް ވާނީ ކޮން އިރަކުންތޯއޭ؟ އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވީ، ما المسؤول عنها بأعلم من السائل. ސުވާލު ކުރެވުނު މީހާޔަށް އެނގޭ މިންވަރަށޭ އެނގެނީ ޖަވާބު ދޭން ހުރި މީހާޔަށް. ވާހަކަޔަކީ، ސުވާލު ދެންނެވީ ޖިބްރީލްގެފާނު. އެކަލޭގެފާނަށް އިނގޭ މިންވަރަށޭ އިނގެނީ ތިމަންކަލޭގެފާނަށް ތި ސުވާލުގެ ޖަވާބު. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެކަނި އިނގިގެންވާ ޢިލްމެއް. އެއީ ކޮން އިރަކު ކަމެއް ޤިޔާމަތްވާނީ. އެއްވެސް މީހަކަށް އިނގިގެންވާ ޢިލްމެއް ނޫން މީ. ބުޚާރީގަ މި ރިވާޔަތަށްފަހު އެހެން ރިވާޔަތެއްގަ އަންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޣައިބުގެ ފަސް ތަޅުދަނޑީގެ ވާހަކަ ދައްކާ ނިންމާފަ، މި ފަސް ތަޅުދަނޑި ވާކަން ބަޔާން ކުރުމަށްފަހު، ދެން އެ ރިވާޔަތުގަ އަންނަނީ މި އާޔަތް ކިޔަވާ ވިދާޅުވިއޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، إن الله عنده علم الساعة وينزل الغيث ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت إن الله عليم خبير. ދެންމެ އަޅުގަނޑު މި ވިދާޅުވި ފަސް ކަންތައް މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ޒިކުރުކޮށްފަ. ކޮންމެއަކަސް ޣައިބަކީ އެއްވެސް މީހަކަށް އިނގޭނެ އެއްޗެއް ނޫން. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެކަނި ލިބިގެންވާ ޢިލްމެއް. އެ ޢިލްމާ ދޭތެރޭގަ މީހަކު ދަޢުވާކޮށްފިއްޔާމު އެއީ ދޮގު ދަޢުވާއެއް. އެ ދަޢުވާ އަޅުގަނޑުމެން ގަބޫލުކޮށްގެން ނުވާނެ. އަޅުގަނޑުގެ ދުޢާޔަކީ އަޅުގަނޑުމެން އީމާންތެރިކަން ތާޒާކުރުމުގެ ގޮތުން މި ދަރުސްތައް އަޑުއަހާ ޣައިބުގެ ޢިލްމުގަ ވާ ކަންތައްތައް، އެކަންތައްތައް ދިރާސާކޮށް ދެނެގަނެ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ވާ އެއްޗެއްކަން ހިތުގެ އަޑިން ގަބޫލުކުރުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.